আমরা ঘরর ভিতরে ঢালাই আরম্ভ করছি। আর আপনাইন্তে দেখতে পাররা জানালার ফাঁকে দিয়া আমরার গাইলটা বওয়াইছি, অন থাকিয়া বালি, পাত্তর, সিমেন্ট সব দেওয়া অর, পানি। আর ইলা আর কেউ ঢালাই করছো নি, কমেন্ট করি আমরারে জানাইও। আর আমরার চ্যানেলটা নতুন অইয়া থাকলে সাবস্ক্রাইব করিয়া রাখবা সবে। আর ভালা লাগলে লাইক করবা, কমেন্ট করবা, আরও নিত্য নতুন ভিডিও পাইতে থাকবা। বহুত দিন পরে মানে নিজর ভয়েস দিয়া ভিডিওটা দিলাম। আপনারা দেখতে পাররা বারর জানালা বায়, উইন্ডো বায় সবে বালি পাত্তর দিতরা। আর ভিতরে তুমার টলি গাড়ি লাগাইয়া ঢালাই করিয়ার, ফ্লোরও ঢালাই। তো বন্ধু অকল, যদি ভালা লাগে video, like, comment, share করিও। আর RCC top design page চ্যানেলটা সবাই সাবস্ক্রাইব করি দিও। আর সবসময় নতুন নতুন ভিডিও পাইতে থাকবায়। আপনারার গেছে একটা রিকোয়েস্ট রইলো, যে যেখান থাকি দেখো কমেন্ট করি জানাইও যে ভিডিওটা দেখিয়া কিলা লাগলো। আর আমরার মশলার বাগটা অইলো গিয়া 1-1.5-3 বাগ, M20 বাগ।